사람을 너무 사랑했던 거죠. 그대와 함께 가던 그 커피숍 빛고운 김인숙. 기뻐했죠. 이 세상에 그댈 가진 사람. 눈 내리는 밤 당신과 자주 만나 이야기하던 커피숍에 갔습니다. 약간의 실내 장식이 바뀌긴 했지만 그때 그 느낌 그대로 있었습니다. 사랑한다고 안녕이라 말을 하고 당신과 함께 앉아서 차를 마시던 자리, 갈색 탁자에 써놓은 우리들의 영원한 사랑의 맹세, 우리들의 이름도 그대로 있었습니다. 정말 그대가 내 사랑인 줄. 오랜만에 왔다며 예쁘게 눈을 흘기는 주인 아주머니, 오늘은 왜 혼자냐는 물음에 참았던 눈물이 왈칵 쏟아져 흐릅니다. 언제 가져다 놓았는지 늘 함께 마시던 내 해질러 커피 한 잔과 당신의 블랙커피 한 잔이 탁자에 놓여 있습니다. 커피는 몸에 좋지 않다며 레몬차를 권했던 당신. 당신을 사랑하며 지냈던 날들의 기억들이 실타래처럼 풀어져 나와 눈물이 두둑담에 비오듯이 흘러내렸습니다. 멍하니 바보처럼 떠나가는 뒷모습 보면서 울어줘. 안녕이란 말 한마디 없이 떠나간 당신. 무엇이 그토록 당신을 모질게 했었는지 영문도 모른 채 이별의 아픔을 감당해야 했던 지난 세월. 못나게도 나는 흰눈이 펑펑 내리는 날에 아직도 당신과 함께하던 이 커피숍에서 창밖을 바라보며 야속한 옛사랑의 기억을 떠올리며 하염없는 눈물 흘립니다. 아름답게 반짝이는 창밖의 불빛들과 하얗게 내리는 눈만이 슬픈 내 마음을 조용히 위로하고 있었습니다.